สบายดีเด้อพี่น้องจ๋า เฮามาแต่พาอีแม่มาหาหมอ เฮาก็เลยมาซื้อลูกปลาเนาะ มาซื้อลูกปลาสิเมือเลี้ยง อันนี้ปลาดุกเด้อเนาะ ว่าสิเอาปลาเข็งใหญ่เมือเลี้ยง ฮะ เออ ตัวนี้นะ 70 โต 70 ตัว ตัวละ 65 ยังน้อยเนาะ แล้วไปเบิ่งตัวใหญ่ 65 โต ตัว 100,000 แล้วว่ะ แสนกีบประมาณ 100 กว่าบาทพี่น้อง ลูกปลาคันใหญ่เนาะ เข็งพันธุ์ใหญ่ อันนี้ 65 โต ตัวแสน ปลาเข็งมันใหญ่ไวเนาะ เลี้ยงจักเดือนน่ะ ประมาณ 3 เดือน ประมาณ 3 เดือน เออ เอา 2 เดือนปลาย 3 เดือน 65 โต 100,000 เนาะ แม่นครับ 65 กับแสนกว่า เอา 300,000 300,000 เฮาเลือกเอาแต่ตัวใหญ่ได้อยู่นี่ เมือไกลอยู่แล้ว ไกลได้บ้านห้วยปัง เป็น 100 กว่าโตเลย เอาโลด บ้านห้วยปัง เฮาบ่อยากนั่นกับปันให้อำลาถุงหนึ่ง เฮ็ดถุงละแสนเอาไปแล้ว เอาบ่เป็นหยังกับป้า นี่ มันจะชั่วโมง ปลาเข็งมันนานตายแต่ก็ เพื่อฮอดก็ 2 ชั่วโมงพุ้นละ เพื่อฮอดประมาณ 2 ชั่วโมง เฮาสิใส่ทางในรถพี่น้อง ยังบ่ได้ย้อมแพ ทางมันดีอยู่บ่ ที่แต่เมือบ้านทางดี เอ้ย ก็เป็นคุ้มหั่นแหละ ฮอดกกอกก็ดี แต่ว่าทางเข้าบ้านน่ะ ทางนี้ บ่ดีทางแดง ปลาเข็งกับปลาดุกนี่ ตัวใหญ่กว่านี้ก็บ่มีบ่ เอาไว้ซื้อลูกปลา เอา 300,000 บ่ เออ เอารถ มันบ่หลายนะ เพราะว่า เออ เราก็สิบ่กินนำ บ่ มัน เฮาได้ปลานี่แล้ว อันยังได้ปลาเข็ง ยังเหลือแต่กุ้งแม่น้ำ กุ้งก้ามบัดนี้ ได้ปลาเข็งใหญ่นะ เออ เบิ่งลูกปลาซั่น ให้จับขึ้นมาเบิ่ง ยังอีกอันประมาณอันเนาะ ประมาณเดือน 5 เดือน 6 มันก็ใหญ่แล้วเฮ้ย 3 เดือนแล้ว อันนี้ 3 เดือน แล้ว มันปนกันตัวน้อยกับตัวใหญ่อะเนาะ ตัวเล็กตัวใหญ่เท่านั้นเด้อ ตัวใหญ่จริงใหญ่ไว้ มาซื้อปลาเข็งใหญ่เนาะ อีแม่ก็เอาไปถ่ายอยู่โลด มันเป็นลูกปลา เจ้ากำลังเพาะ นี่ปลาเข็งบ่ ถ้าอยากได้มันใหญ่กว่านี้ก็ต้องรอพี่น้อง รอประมาณเดือน 5 เดือน 6 แม่นบ่ ช่วงนี้เขากำลังเพาะแบบนี้แหละ พอดีเลยเอามาเลี้ยงมันก็ใหญ่ไว เออ ปลาเข็งมันใหญ่ไวแต่เด็ก ซ้ำนี่ก็มี คันสิซื้อมาเผื่อมาลายเนี่ยมันตายพี่น้อง พอสิใส่ข้างในรถนี่ ได้อยู่แล้ว เอา อันไปหาหมอแข้วน่ะ เขาเจ้ายังบ่ได้อันอุดให้ดอกพี่น้อง เขาเจ้าใส่ยาฆ่าเชื้อให้ซะก่อน เขาเจ้านัดอาทิตย์หน้าให้มาใหม่เนาะ ก็เลยพากันไปแวะกินข้าวแล้วก็มาซื้อลูกปลาแล้วก็สิออกเมือ เฮาสิได้ซื้อหัวอาหารใหม่เพิ่มอีกเด้อนี่ เพราะว่ามันตัวน้อย มันกินเบอร์น้อยหัวอาหารเนาะ มันซื้อเป็นซอง มันซื้อเป็นเปลือก อันจักปลาหยัง ปลาตะเพียน เนาะ ปลาตะเพียน นนี้ปลาดุก อันนี้เขาจะเอิ้นปลาดุกรัสเซีย หัวไปตีเนาะ แม่น มีปลาดุกตี นี่ เลือดเดียวกัน เขาซื้อสร้างอยู่เลยนะเฮ้ยเนาะ ตายเบิด น้ำก็เลยไปทอดกินเลย ตายเบิด พี่น้อง เสียเมือเลี้ยง สลอยไปกินปลานิลบ่ได้ เขาก็เลยซื้อปลานิล เขาสิเมือแล้ว ซื้อลูกปลาแล้วก็เมือแล้วพี่น้อง ข้างหลังก็สิเป็นรถจักรเนาะเอ้ย แล้วฝากรถจักรมาให้ลุง งอมแล้ว ดีแต่เหงาแดดพี่น้อง อยากนอน เพิ่นก็สิหลับ เหนียวเหนียว ตัวนี้มัน เฮาขึ้นรถลงรถเนาะ มันแดดแฮง เจ็บเบิดตานี่ ถืกแดด ตาแพ้แสงพี่น้อง เวลาถืกแดดนะปวดตานี่ มันบ่อยากได้ ขาบ่าวออกไปซื้อของ ทิดหน้าก็ได้ขึ้นมาอีกเด้นี่ เดี๋ยวนี้ มาฮอดทางเข้าบ้านแล้วพี่น้อง ทางแดงเด้ โอ้ย มาเมื่อยตัวนี้แหละ ไปบักไกลนะบ่ได้คิดเงาะ คิดเงาะทางเข้าบ้านเจ้าของ อีกบ่ เฮาลงมาตั้งแต่ 4 โมง เออ ลงมาตั้งแต่ 3 โมงปลาย เกือบ 4 โมงแล้ว นี่ก็ชั่วโมง แม่กับอลิสหลับ แล้วก็ ก็ตื่นเลย ตื่นเลย เออ ตื่นมาก็ยิ้มโลด ให้ขอปิดเพลงก่อน ลูก ตื่น เมื่อยอยู่ลูก เอาฟอน นิ่งเลย นิ่งเลย โอ้ย เมื่อยอยู่บ่ ม่วนบ่ มีความสุขบ่ ได้ออกรถบัส ออกไปเที่ยว ได้เห็นแวะกินข้าวก็พอดี บ่ได้ถ่ายคลิปดอกพี่น้อง มันจะเปิดเพลงเนาะ ในสวนอาหารเนาะ แม่น มีปลาหลายหลาย แล้วก็มีตัวหงส์นำ เพิ่นก็ได้เบิ่งได้หลิ้น เพิ่นเล่นน้ำหงส์น้ำอิหยังกันแล้วเนาะ เล่นน้ำหงส์ เล่นน้ำปลา พาเพิ่นไปเฮ็ดเปิดหูเปิดตาแหน่ พาแม่ใหญ่ไปหาหมอ ปัว ฟัน กระต่าง เปิดหูเปิดตาเนาะ ก็ไปเปิดหูเปิดตาเลย ประมาณนั้น ซื้อนั่นซื้อนี่บ่ละหน่อยก็ขับไป มันไกลเนี่ย เอาแวะบ่นั่นแวะบ่นี่ มันก็มืดนะ แป๊บเดียวเนี่ย แวะเล่นแต่ละบ่อนก็บ่ได้เฮิงพี่น้อง แป๊บเดียว เราเองมาเลย แล้วก็แวะหา ของไม้ป่าปากรถนี่ แล้วเขาก็ซื้อข้าวจี่เนาะ แม่น ซื้อข้าวจี่อันปะเตียงมาฝากน้องทำพี่น้อง กินอยู่หน้านะ ฝากไอ้ทำเนาะ ซื้อข้าวจี่มาฝากอ้าย มากันเลยเนาะ กินข้าวกับยังออกหน้า มาเลย หุงไข่ว่าหุงไข่บอก ยังกินก็บ่ได้ซื้อออก เขาปล่อยปลาแล้วจะเข้ามาแล้วแม่ เมื่อยบ่ลูก แบบการพักลวกเลย ปล่อยปลาส่งยังบ่ทันเสือกับบ่ทันเปลี่ยนซะนี่ เกือบหมูเลย ปล่อยปลาแล้วเข้ามาบ่ คือเอาเครื่อง ฮะ คือเอาส่งเสือได้ไปเอา มาฮอดเฮือนพวกแม่ใหญ่กับหลาน จี่ค่ะจิลูลิได้มายังผักไอ้ทำลูก ฮะ ได้ยัง โอ้ ตายเลยหลานก็ได้ แล้วจะกินนมจ้า สารพัดมารีกินนม กินนมกล่องเวลาไปนั่นไปนี่ ยังจะยิ่ง อันนี้ป้าแป๊กซื้อให้ แม่ยังบ่ได้ให้กินเด้ ขอบใจป้าแป๊กเนาะ ชูยาเอายันเขาบ่ให้ อันนี้ข้าวจี่เนาะ สาระสิออกนา สิออกไปปล่อยปลาเลย ได้ข้าวจี่ ข้าวจี่ปาเต้พี่น้อง เป็นยังบาทก่อนอะไรนะ แซ่บพี่น้อง ก้อนละ 20 บาท เออ เอามาขายก้อนละ 30 ตะกี้เฮาสิหิ้วลงมาขาย ถ้าเผื่อสิโพสต์ลงอีก โอ้ เพราะเฮาบ่ได้โพสต์ตอนสิขึ้น แต่เก่าสาวลอยเคยโพสต์ลงขายพี่น้อง คือเฮาสิขึ้นสวรรค์ เฮาโพสต์แต่อยู่เฮือนพี้ มันจั่งสิได้กำไร ข้าวจี่ปลาตรี แซ่บอยู่เด้ ข้าวจี่เวียง อุ้ยแม่ เหม็นๆ แต่มันออกมาทั่วนะเนาะ มันขี้อยู่นะ บ่ นี่นะ ข้างในน่ะพี่น้อง ประมาณนี้ ใจหลาย ใจหลายแซ่บ แล้วเขาก็มีแจ่วให้นำถุงนิดหน่อย ใครอยากใส่ก็ใส่พี่น้อง พอซื้ออีกบ่ 20 บาท พอซื้อ 14,000 กีบ แม่นบ่ ไล่ถืออยู่บ่ แม่น 20 บาท แม่ฝากสี่ถุงมาแม่ เดี๋ยวถุงไปใส่ด้วย เขาก็สิมาเอาแล้ววะ บอก โทรบอกเรามาเอา ของบ่ออยก้อนหนึ่ง สาวลอยกินเลย อีกก้อนเดียวมันบ่เบิดกิน แซ่บ เอาให้ป้านี่สองก้อน ก็สิออกหน้านำ บ่มาได้ กินเบิดลูก กินเบิด แจ่ว บ่ออกไป มาพี่ มาพี่ มากล้วยย่างมาพี่ พี่ พี่ เอาไว้ไว้ พี่ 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 เดี๋ยว เฮ้ย เฮ้ย เดินกันไปมา อ้าปากใหม่ด้วย แข้วออกตึงๆ อ่ะ เอ้ย แห้งเลยหรอก เดี๋ยวมันจอด อยู่หน้ากับป้าปั่นกันพี่น้อง ซื้อผู้คนกินถูก เงินเหลือบ่หลาย ติดน้ำมันเนี่ย กินเขานี่ มีกัน 4-5 พัน เจ้ามันจะเจ็บบ่ อันดารา ดาราหน้ากล้องนี่ เอ้ย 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 มาเล่นกล้องอีก ปะ หมูเนาะ ออกหน้า แต่ก็ว่าได้ก็ได้ผักหนอกมานำพี่น้อง สิไปปลูกว่าบนคลองใส่ไก่ อันนี้ดิ ปลาเฮา มีผักหนอกไง เพราะว่า งานสิแกงหน่อไม้เนาะ ข้อยมักหมักเลย เด็ดแกงหน่อไม้ ผักหนอกใหญ่จ้า เสียมาปลูกคลองใส่ไก่ ปลูกข้างหนึ่ง กับปลานิลสามถุง รวมแล้วนะเกือบ 200 โตพี่น้อง ถุงละ 65 โต พอแล้ว ยังแต่กุ้งยังบ่ได้ ถ้าเอาแต่กุ้งบัดนี้พอแล้ว ปลาบัด พอดีแหละ พวกซุมนั้นใหญ่ได้กินตัวนั้น พวกแล้วก็ได้กินตัวนี้ต่อจังซี่นะ มันสิซื้อมาเพื่อมาลาก มันมีบ่อนใส่ข้างในน่ะ อย่ามันตาย แต่มันเตะ อย่ามันตายเนี่ย เพราะว่าเฮากับมันบ่แน่นอนนะพี่น้อง บ่ได้ขึ้นแบบว่าซื้อแล้วลงมาโลดสินะ เพราะว่าเฮาก็ต้องแก่เขาอีหยังหลายอย่างหั่นน่ะ เดี๋ยวมันตายมามันสิยาก เดี๋ยวสิออกหน้ากันพี่น้องบัดนี้เนาะ เดี๋ยวสิไปปล่อยปลา เดี๋ยวพ้อกันคลิปหน้าเนาะ ป้าอลิสอยู่กับแม่ใหญ่อยู่บ้าน เพราะว่าตอนแรกว่าสิออกครับ เพิ่นเมื่อยเพิ่นนะ เมื่อยเดินทางกันเหงาเนาะ แดด ไปแล้วพี่น้อง สบายดี บอยก็สิแยกไปเกือหมู บัดปล่อยปลาแล้วเนาะ